ఐకియా బ్లాగ్ చూసారు కదా. సో కొన్ని సామాన్లు తీసుకున్నాం. అందులో కర్టన్స్ బ్యాక్ డ్రాప్ కింద యూజ్ చేద్దామని చెప్పి కర్టన్స్ తీసుకున్నాము. ఇది ఆల్రెడీ మీరు యూస్ చేస్తున్నారు, అమెజాన్ స్టాండ్ అనమాట. దీని లింక్ నేను తీసుకున్న కర్టన్ లింక్ కూడా డిస్క్రిప్షన్ లో ఇస్తాను. ఇదే కర్టన్. దీన్ని ఏంటంటే 2 టైప్స్ పెట్టుకోవచ్చు. ఇట్లా హోల్ కనిపిస్తుంది కదా, ఇందులో నుంచి కూడా రాడ్ పెట్టుకోవచ్చు. లేదు అంటే వెనకాల ఇట్లా స్ట్రిప్స్ ఇచ్చారు, ఈజీగా మనం దాంట్లోకి పెట్టేసుకోవచ్చు. అండ్ వన్స్ దీన్ని ప్లేస్ చేసిన తర్వాత ముడతలు అనిపించింది, ఇట్లా వేవీగా ఉందన్నమాట. కొంచెం నచ్చలేదు. సో అమెజాన్ లో నుండి ఈ క్లిప్స్ అయితే ఆర్డర్ చేసినాము. ఇవి కటన్ క్లిప్స్ అన్నమాట. సో వీటిని మంచిగా పెడితే టైట్ గా స్టిఫ్ గా ఉంటది. ఇప్పుడు అప్కమింగ్ క్రియేటర్స్ కి ఎవరికైనా యూజ్ అవుతుందని వీడియో లింక్ అయితే డిస్క్రిప్షన్ లో ఉంటుంది, చెక్ చేయండి.